హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వర్క్ షాప్ తెలుగు. మనం చూసేది వచ్చి ఒక టాప్ లోడ్ వాషింగ్ మిషన్. ఇది సామ్సంగ్. ఆ పల్సేటర్ వచ్చి మనకు అంటే చాలా ఫ్రీగా తిరిగిపోతుంది అనమాట. సో ప్రాబ్లం ఏం చూస్తే కింద వచ్చి మనకు ఆ థ్రెడ్ అనేది పూర్తిగా అరిగిపోయింది. ఇది దేనివల్ల జరుగుతుంది అంటే మనం అంటే ఉన్న వాటర్ లెవెల్ కన్నా మనం ఎక్కువ వచ్చి గుడ్డలు లోడ్ ఉండడం వల్ల అది ఎక్కువ త్వరగా వచ్చి అరిగిపోతుంది. ఒకవేళ ఇది అరిగిపోలేదు, ఇది స్ట్రాంగ్గా ఉండిందంటే మనకు ఆ గేర్ బాక్స్ నుంచి పైన వచ్చి రాడు, దాంట్లో థ్రెడ్ అరిగిపోతుంది అనమాట. సో ఇది ఒక సేఫ్టీ పర్పసే, కానీ ఇది కూడా అరగకూడదు అనుకుంటే మనం వచ్చి మితంగా వాటర్ తగినట్టు లోడ్ వేసుకుంటే ఏం కాదనమాట. మనం కొత్తది వచ్చి బిగిస్తున్నాము. ఒకవేళ ఇలాంటి పల్సెటర్ మనకు కావాలనుకుంటే ఈ వీడియోలోనే మనం వచ్చి ప్రోడక్ట్ వచ్చి ట్యాగ్ చేస్తున్నాము. కావాలనుకున్నా మనం డైరెక్ట్గా మీరు బై చేసుకోవచ్చు అనమాట.